బర్రీ పాక సాలా ఈ రోజు మనము పైనాపిల్ సూజీ హల్వా ఎలా చేయాలో తెలుసుకుందాము దానికి కావాల్సిన పదార్థాలు పైనాపిల్ ఒకటి ఒక కప్పు సూజీ ఒక కప్పు బ్రౌన్ షుగర్ హాఫ్ కప్పు నెయ్యి డ్రై ఫ్రూట్స్ ఒక కప్పు పాలు ఇప్పుడు ముందుగా పైనాపిల్ ని ఇలా నీట్ గా కట్ చేసుకుందాము చాకుతో పైనాపిల్ లోపల ఇలా రౌండ్ గా కట్ చేసుకోవాలి ఇలా కత్తితో తీసిన తర్వాత రౌండ్ గా తీసిన తర్వాత ఒక స్పూన్ తీసుకొని నీట్ గా గుజ్జంతా తీసేసుకుందాము ఒక బౌల్ లోకి అలా తీస్తే ముళ్ళు లేకుండా వచ్చేస్తుంది పైనాపిల్ ఇలా బౌల్ లో మొత్తం గుజ్జు పైనాపిల్ తీసేసుకోవాలి ఇప్పుడు ఒక పాన్ తీసుకొని నెయ్యి వేసుకొని కాగిన తర్వాత సూజీ రవ్వ వేసుకొని బాగా వేయించుకోవాలి ఈ సూజీ చిరోటి రవ్వ అని దొరుకుతుందండి దాంతో చేసుకుంటే ఉండలు కట్టకుండా హల్వా చాలా బాగా వస్తుందండి ఈ చిరోటి రవ్వ బెంగళూరులో బాగా ఫేమస్ అండి ఈ పైనాపిల్ హల్వా కూడా బెంగళూరులో చాలా బాగా చేస్తారు బాగా ఫేమస్ అండి ఎర్రగా వచ్చేదాకా రవ్వ బాగా వేయించుకోవాలి చూడండి కలర్ చేంజ్ అయ్యింది ఇప్పుడు దీన్ని ఒక ప్లేట్ లోకి తీసుకుందాము అదే కడాయిలో కొంచెం నెయ్యి తీసుకొని డ్రై ఫ్రూట్స్ ని బాగా రోస్ట్ గా వేయించుకోవాలి వేగిపోయినాయి కదండి ఒక బౌల్ లోకి తీసుకుందాము అదే కడాయిలో కొద్దిగా నెయ్యి తీసుకొని పైనాపిల్ గుజ్జు వేసి వేయించుకోవాలి ఇందులో కొద్దిగా salt వేసుకుంటే టేస్ట్ చాలా బ్యాలెన్స్డ్ గా బాగుంటుంది ఎక్కువ సేపు వేగక్కర్లేదండి ఒక 5 నిమిషాలు వేగిన తర్వాత ఒక కప్పు పాలు పోసుకోవాలి పాలు పోసుకొని బాగా కలుపుకోవాలి ఇప్పుడు వేయించి పెట్టుకున్న ఒక కప్పు సూజీని వేసి ఒక కప్పు వాటర్ పోసి బాగా కలుపుకోవాలి సిమ్ లో పెట్టి ఉండలు కట్టకుండా బాగా కలుపుకోవాలి ఇప్పుడు ఒక చిటికెడు yellow food color తీసుకొని పాలు పోసుకొని కలుపుకొని హల్వాలో వేసుకోవాలి ఇప్పుడు ఒక కప్పు బ్రౌన్ షుగర్ తీసుకోండి హెల్త్ కి మంచిదని నేను బ్రౌన్ షుగర్ వాడుతున్నాను ఇష్టమైతే షుగర్ కూడా వేసుకోవచ్చు తర్వాత డ్రై ఫ్రూట్స్ ను వేయించి పెట్టుకున్న డ్రై ఫ్రూట్స్ ను కూడా వేసి బాగా కలుపుకోవాలి షుగర్ యాడ్ చేసిన తర్వాత ఎక్కువ సేపు పక్కర్లేదండి కరిగే వరకు ఉంచి 5 నిమిషాలు ఆపేయొచ్చు ఉండలు కట్టకుండా బాగా కలుపుతూ ఉందాము అయిపోయిందండి దీన్ని ఒక బౌల్ లోకి తీసుకుందాము ఇంతే అండి ఎంతో టేస్టీగా ఉండే సూజీ పైనాపిల్ హల్వా రెడీ మీకు కనక మా వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్ ఐకాన్ కొట్టండి మర్చిపోకండి।